ఇది కూడా ఉంది పక్క త్రాచుపామండి. నాగుపామే, నాగుపాము అంత క్లియర్గా కనిపిస్తుంది. నీ నుంచి నాకు కూడా కొంచెం భయం పోయినట్టుంది. నేను నువ్వు కాల్ చేసావు కదా, చిన్నపిల్లలు ఉందంటే లోపల ఉండిపోయింది అనుకున్నాను. అది వీళ్ళు అందరూ లోపల ఉందని చెప్పారు. వాళ్ళు అంత అందంగా ఉంచుడు. ఆ కలర్ చూడండి, కలర్ ఉంది దగ్గర నుంచి పోయి కాలు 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 చేయాలి దగ్గర నుంచి. ఇంకో కవర్ కదా ఇంట్లో తీసుకెళ్ళి మా ఇంట్లో తీసుకొచ్చింది. దీని పైసలు ఉంటుంది కవర్ దాన్ని బాగా చూసి ఎవరు చెప్పుకోవాలి. ఇప్పుడు అది పైకి ఎట్లా ఎక్కింది, అట్లా దాంట్లోకి ఎట్లా వెళ్ళింది? అది దెబ్బ తగిలినట్టు ఏమన్నా కనిపిస్తుందా? దెబ్బ ఏం తగలలేదండి నాకు. ఎట్లా పడింది దాంట్లో? నేను ఎక్స్పెక్ట్ చేస్తున్నా ఏంటంటే కాకి ఏదో పట్టుకుందండి, ఏదో లేదు పట్టు జస్ట్ పట్టుకుంది వదిలేసింది. దెబ్బ తగిలిన కూడా తెలుస్తలేదు. ఎవరు